హలో అండి. అందరికీ నమస్తే. ఈరోజైతే నేను ఒక మంచి కషాయం రెసిపీని అయితే ప్రిపేర్ చేస్తున్నాను. దీని టేస్ట్ కూడా చాలా బాగుంటుంది. జలుబు దగ్గు టైంలో ఒక టీ గ్లాస్ అంతా ఈ కషాయాన్ని తీసుకున్నామంటే త్వరగా అయితే తగ్గిపోతుంది. ఫస్ట్ అయితే దీనికోసం ఒక మిక్సీ జార్ తీసుకొని దానిలోకి 1 ఇంచుమైన చెక్కని, అలాగే 4 మొగ్గల్ని, ఇంకా కొన్ని మిరియాలని, అలాగే కొద్దిగా వామ్ని, కొంచెం అల్లం ముక్కని చిన్న చిన్న ముక్కలుగా చేసుకునేసి తీసుకుంటున్నాను. వీటన్నిటిలో అయితే ఔషధ గుణాలు ఉంటాయి. అందులోనూ ఇవన్నీ మన కిచెన్లోనే అయితే దొరుకుతాయి కదా. ఇప్పుడు వీటన్నిటిని మూత పెట్టేసి ఒకసారి అయితే మిక్స్ చేసేస్తాను. ఇది వర్షాకాలం కాబట్టి జలుబు, దగ్గు, గొంతు నొప్పి ఇలాంటివి ఎక్కువగా వస్తూ ఉంటాయి కదా. ఈ టైంలో ఇలాంటి కషాయం తీసుకుంటే చాలా హెల్ప్ఫుల్ అయితే అవుతుంది. దీనికోసం స్టవ్ వెలిగించుకొని ఒక గిన్నె పెట్టుకొని 2 కప్పులమైన వాటర్ తీసుకొని కొద్దిగా పసుపును కూడా యాడ్ చేసుకున్నాను. ఇంకా మనం మిక్సీ పట్టుకున్నటువంటి ఈ మిరియాల పొడిని అంతటిని తీసుకొని కొన్ని తులసాకుల్ని కూడా వేసుకునేసి బాగా మరిగించుకోవాలి. ఇలా వాటర్ మరుగుతున్నప్పుడే కొద్దిగా బెల్లాన్ని కూడా యాడ్ చేసుకున్నాను. ఈ బెల్లాన్ని టేస్ట్ కోసం మాత్రమే కాదండి, దీనిలో కూడా చాలా ఔషధ గుణాలు అయితే ఉంటాయి కదా. ఈ కషాయం అయితే మనకున్న రెస్పిరేటరీ ప్రాబ్లమ్స్ని కంట్రోల్ చేయడానికి చాలా యూజ్ అవుతుంది. మనం తీసుకున్న 2 కప్పుల వాటరు 1 కప్పు కషాయం అయ్యేంత వరకు దీన్ని అయితే బాగా మరిగించుకోవాలి. కొద్దిగా వెచ్చగా ఉన్నప్పుడు తాగితేనే ఇది మనకు రిలీఫ్గా ఉంటుంది. వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బై బాయ్.